এখানকার স্টাইলিশ শুগুলোর প্রাইস হতে পারে এক দর কিংবা আপনার বাজেটের চেয়েও হাই দরে, কিন্তু আপনি পেতে পারেন দরদাম করে কেনাকাটার সুযোগ কিংবা বড়সড় ডিসকাউন্ট। তাই একটু বুদ্ধিমান বা বুদ্ধিমতী হলে আপনি একদমই ঠকবেন না। केसरिया तेरा इश्क है पिया, रंग जाऊं जो मैं हाथ लगाऊं, दिन बीते सारा तेरी फिक्र में, रैन सारी तेरी खैर मनाऊं। तेरे दर्द आके तुम मुझे तो लगता है मैं शायद तेरे दिल की दुआ हूँ। দর্শক, শুধু কেনাকাটা নয়, চায়না টাউন এক ভালো লাগার অনুভূতি। এখানকার প্রতিটি রঙে লুকিয়ে থাকে সুখ স্বপ্ন। ঢাকায় আসলে চায়না টাউন কিন্তু মিস করবেন না। আর ভিডিওটি ভালো লাগলে অবশ্যই লাইক করে দিবেন। खोली कच्चे धागों में पिरोली, धागों की रंगोली से हम खेलूं ऐसे होली। मैं ना तेरा दोनों धीमे धीमे जले, आजा दोनों ऐसे मिले, सभी पे